สำหรับธงผืนนี้นี่ได้รับการปวารณามาจากทางด้านโยมที่อยู่บ้านฉันเพลนะครับ โยมพักนะครับ ได้ถักทอสร้างธงตามรูปแบบโบราณ ซึ่งในปัจจุบันนี้ก็หาได้ยากมากนะครับ ธงนะครับ ที่จะสร้างในลักษณะนี้นะครับ ซึ่งเรียกว่าธงบูชาพุทธคุณนะครับYo ukkhuṭṭho mahāthero yaṃ ukkuṭṭhaṃ mahātheraṃ mārassa sīhaṅkāya kandhanaṃ sabbe yakkhā palāyantu, sabbe mārā palāyantu, sabbe pisācā palāyantu, siddhiṃ hotu hotu svāhāya. โอกาสะ นะโม ดี นมัสการ นิยมเปรียบกรุณา น้อมเรียน สักการะ สัจจา ปะไนเต พุทโธ suṇantu bhonto ทรงโฆษาน ดึงออก เทวดา เจียงออก อภิจาร เทพองค์ เสสอ เอเทีย อภิจาร กาสมเทย เทวดา โคเกออง เนสัน นวรัง เกจิรเกติ เทวดา ติโกสังเก สมเทย เทวดา เอสัน โน ธรรมะ สารา กามา วจร สวรรค์ เทียงพระโมจนับเจนโซวา อิติปิโส ภะคะวา กัปปิยาสุขวา อัญเชิญองค์เทวดาจะมาประชุมเทวดาทั้งหลาย โกติสหัสเส จักรวาเลสุ เทวดายัสสะ ปริคันหันตุ สิทธิพระพุทธคุณัง พระธรรมคุณัง พระสังฆคุณัง คุณพระบิดาคุณัง มารดาคุณัง อุปัชฌายะคุณัง สวรรค์คุณัง คุณพระ ชินราช คุณพระชินสีห์ คุณพระศรีสักยะมุนีโคดมเจ้า อยู่เหนือเขตเตากลา ข้าพเจ้าจะขอนมัสการถึงองค์ทรงประสูติเป็นพระธรรมฐาน 84,000 พระธรรมขันธ์ ข้าพเจ้าระลึกถึงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณพระบิดามารดาเทวดา อินทร์พรหมทั้งหลายจงมารักษาตัวข้าพเจ้าทุกเทพาราตรี ข้าพเจ้าจะขออยู่ดีกินดี ขออย่าได้มีทุกข์โศกโรคา เจ็บไข้อันตรายอย่าได้มาเบียดเบียนข้าพเจ้า ดุจดังพญามารไพร่แพ้แก่พระพุทธเจ้า Nibbānapaccayo hotu. Imaṃ นิมนต์แม่ธรณียัง nikkhippāmi, dutiyampi imaṃ นิมนต์แม่ธรณียัง nikkhippāmi, tatiyampi imaṃ นิมนต์แม่ธรณียัง nikkhippāmi, viriyapāle bahuruppāsamādiyāmi, imaṃ vālukaṃ cetiyaṃ adhiṭṭhāmi, imaṃ vālukaṃ cetiyaṃ adhiṭṭhāmi, imaṃ vālukaṃ cetiyaṃ adhiṭṭhāmi. ตัดทางนะโมไปกับพร้อมเพรียง Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ตามมา Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, ukāsa ahaṃ vandā mahāpaṭhaviyaṃ Bāḷukaṃ cetiyaṃ pharitvā tāvatiṃsānaṃ adhiṭṭhāmi. Dutiyampi ukāsa ahaṃ bandhā mahāpaṭhaviyaṃ bāḷukaṃ cetiyaṃ tāvatiṃsānaṃ adhiṭṭhāmi. Tatiyampi ukāsa ahaṃ bandhā mahāpaṭhaviyaṃ bāḷukaṃ cetiyaṃ tāvatiṃsānaṃ adhiṭṭhāmi. Buddhaṃ jaya jayo, namo buddhāya. Dhammaṃ jaya jayo, namo buddhāya. Saṅghaṃ jaya jayo, namo buddhāya. ครับ ขอเชิญพ่อแม่พี่น้องนะครับ ให้เข้าไปข้างในประรำพิธีนะครับ ทุ่งเลื้อยลามขึ้นสู่ยอดเสา เปรียบเสมือนเราได้ประกาศชัยชนะนะครับ